ওগো পীর কামিল, তোমার জুদাই সইতে পারি না। এই রে হায়। মানুষে মহব্বতে মানুষরে বদলায়, বাদ মানুষর মহব্বতে মানুষর দিল অন্ধকার করে। দোয়া হিকাইছইন হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, "আল্লাহুম্মা ইন্নী আসআলুকা হুব্বাকা ওয়া হুব্বা মান ইউহিব্বুকা ওয়া হুব্বা আমালিন ইউবাল্লিগুনি ইলা হুব্বিক।" আল্লাহ, তুমার মহব্বত আমরারে দেও, তুমার যারারে মায়া করছো, তারার মায়া আমরারে দেও। হুব্বা আমালিন ইউবাল্লিগুনি ইলা হুব্বিক, এমন আমলর মহব্বত দেও যে আমলে তুমার মহব্বত নিয়া পৌঁছাইতো পারে। আমলর লগে মানুষর মহব্বত অয়নি, সবসময় তুরা তুরা সদকা দেইন যে আপনে মতো বেশি নাই, ইত্তাকুল্লাহ ওয়ালাউ বিশিক্কি তামরা, তুরা তুরাও দেইন যে দেখবা অনো মনর মাঝে অলা এক খাইশ আইবো যে হায় রে হায়, রুজি করিয়া যদি কোটি টেকা বানাইতাম তে আল্লার ওয়াস্তে দিলাইলাম বলে, কউক্কা সুবহানাল্লাহ। বলে, ইতা মনো আইয়া লাভ অইবো কিতা? বলে, আপনার দিলো ই খাইশ লইয়া মরি যাইন যে আল্লায় আপনারে পরিপূর্ণ সওয়াব দান করিলিবা। ومن يخرج من بيته مهاجرا إلى الله ورسوله ثم يدركه الموت فقد وقع أجره على الله। ই আয়াতে দলিল পাওয়া যায় না নি? আল্লায় কইরা, "ومن يخرج من بيته مهاجرا إلى الله ورسوله", যে হিজরত করবার লাগি ঘর থাকি বার অইছে। আর ومن يخرج من بيته مهاجرا إلى الله ورسوله ثم يدركه الموت, এর বাদে মৃত্যু অইগেছে, গিয়া পৌঁছতে পারছে না, فقد وقع أجره على الله, আল্লায় তার হিজরতর সওয়াব দেওয়া আল্লার লাগি জরুরি অইগেছে। কউক্কা সুবহানাল্লাহ। নেক খাবর আশা হযরত সাহেব কিবলা ওয়ালিদ মুহতারামে তওবার মাঝে যে বিশেষ ওসিয়ত করতা, এর মাঝে একটা আছিল, সব সময় মানুষর বালাইর খেয়াল দিলো রাখিও। কথা বুঝছইন নি? মানুষর বালাইর খেয়াল দিলো রাখিও। এই খেয়াল দিলো রাখলে ফায়দা কিতা অইবো? আমি তো কিছু করতাম পারলাম না, আমার না আছে তনাই, না আছে তৌফিক, জি, না আছে পাওয়ার। বলে, আপনার দিলো রাখাও একটা আমল, ওটার নাম অইলো দিলর আমল। এরলাগি কুনু মানুষর ভিতরে যদি হিংসা থাকে, তে হিংসা কতখান বাস্তবায়িত করতো পারে? আস্তা জীবন দিলর মাঝে খালি হিংসা লইয়া ঘুরিছে, কিন্তু কিতা করতো পারছে না, পশু একসা বাইল করতো পারছে না। কিন্তু কিতা করছে তার হিংসায়? রসুলে পাক ফরমাইন, "إن الحسد يأكل الحسنات كما تأكل النار الحطب।" হিংসায় মানুষর আমলরে জ্বালাইয়া ভস্ম করে, যেলা কাঠরে আগুইনে জ্বালাইয়া ভস্ম করে। এরলাগি যত মকবুল অলি আল্লাহ, এরার লগে হিংসা করনেওয়ালা মানুষ অত বেশি থাকইন। যদি মকবুল অলি আল্লাহ অইন, তে মানুষে হিংসা করে। এর এক প্রমাণ কোরআন শরীফ আছে নাইনি? একজন নবী তান বেসাত নবুয়তর আগ পর্যন্ত তাইন অইলা তান পৃথিবীর মাঝে সবচেয়ে বড় অলি। তবে আমরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তানরে আল্লায় এমন মর্তবা দিছইন, রসুলে পাকে ফরমায়, "كنت نبيا وآدم بين الروح والجسد।" আমি তখন থাকি নবী, আদম আলাইহিস সালামর বডির মাঝে রুহ ফুকা অইছে না। ই ব্যাপারে আমি কেউ চিন্তা করবার কিচ্ছু নাই বলে, ইটা একটা আবেগী কথা, আবেগী কথা নায়। সমস্ত ভারতর এক মুক্তাদা আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহ তাআলা আলাইহি, তান বিভিন্ন হাদিসর ব্যাখ্যার কিতাব ও তান তফসিরর কিতাব মুশকিলাতুল কোরআনর মাঝে তাইন ই ব্যাপারে দীর্ঘ আলোচনা করিয়া প্রমাণ করছইন যে আমরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম নবী। বুঝলি? কিতা দিছইন তাইন? বলে, তান শরীয়ত আছিল না? বলে, শরীয়ত নাই। যে, "وكلهم من رسول الله ملتمس غرفا من البحر أو رشفا من الديم।" এমন এক রহমতুল্লিল আলামিন, সব নবী অকলে তান থাকি ফয়েজ নিছইন। কতখান নিছইন? বলে, এক কুড়ো নিছইন সমুদ্রর পানি থাকি, আল্লায় মুষলধারে বৃষ্টি থাকি এক ফুটা নিছইন। কউক্কা সুবহানাল্লাহ। وكلهم من رسول الله ملتمس غرفا من البحر أو رشفا من الديم وواقفون لديه عند حدهم من نقطة العلم أو من شقلة الحكم। আমার ভাই জব সাব, আমার ভাই, তাইন মেরাজুন নবী সম্পর্কে কওয়াত লাগলা, কিন্তু সময় একটা শেষ অইগেছে। এর লাগি আমি একটা কবিতা শুনাইতাম চাইরাম, কারণ ই মাসটা অইলো মেরাজুন নবীর মাস। আপনার আইম্মায়ে মাসাজিদ যারা মেরাজুন নবীর বয়ান করবা, কসিদায়ে বুরদার একটা কবিতা আছে, এক দাস্তান আছে মেরাজ সম্পর্কে, ওগুন পড়িয়া ব্যাখ্যা সহ দেখইন যে, سريت من حرم ليلا إلى حرم كما سرى البدر في داج من الظلم। ইয়া রাসূলুল্লাহ, আপনে এক হরম থাকি আরেক হরমো গেলা, আর মিসাল দিরা যে অন্ধকার রাত্রিতে যেলা চন্দ্র যেলা অন্ধকাররে ভেদ করিয়া যায়, ফর্সা করিয়া যায়, আপনে ওলা গেছইন। কইতে কইতে গিয়া কইলা, مت ترقى إلى أن نلت منزلة من قاب قوسين لم تدرك ولم ترم। আপনে এমন এক উচ্চ মকামো গেলা, যেখানো আর কেউ যাইবার আশা করতা পারইন না। কউক্কা সুবহানাল্লাহ। আমি লম্বা কথাও নায়, আমার বউত উলামায়ে কেরাম আইছইন, আমরারও আমার ভাতিজা মারজানও আইছইন, আমার ছেলেও আইছইন, তারা বয়ান করবা। আমি আপনারার লাগি দোয়া করবার লাগি বইছলাম। আমার সবচেয়ে বড় জিনিস অইলো যে এক বুজুর্গে তান নিজর মুর্শিদরে বহুত বড় করি দেখইন, কারণ দেখইন কেনে বুলে এরার বাতিনি কামালাত অকল এরার চকুর সামনে জাহির অয়। আর ইখানো বরকতর লাগি হযরত সাহেব কিবলা ওয়ালিদ মুহতারামর জবান থাকি হযরত বদরে বদরপুরি রহমতুল্লাহ আলাইহি তারিফো যে কবিতা তাইন লেখছইন, সেই কবিতা আমরা পাঠ করছি, ইনশাআল্লাহ এর বরকতে আমরার দোয়া কবুল অইবার বহুত বড় একটা আশা আমরার গেছে আছে। কয়েকবার দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা, সাল্লাল্লাহু, সাল্লাল্লাহু আলা, সাল্লাল্লাহু। سريت من حرم ليلا إلى حرم كما سرى البدر في داج من الظلم. صلى الله، صلى الله عليه، صلى الله على، صلى الله. وقدمتك جميع الأنبياء بها تقديم مخدوم على خدم. صلى الله، صلى الله عليه، صلى الله محمد، صلى الله. بت ترقى إلى أن نلت منزلة من قاب قوسين لم تدرك ولم ترم. صلى الله على، صلى الله عليه، صلى الله، صلى الله. أشرف أفلاك، أفضل مركز، ناف زمیں، رشک فردوس مدینہ، صدر بیت اللہ توئی۔ صلی اللہ، صلی اللہ علیہ، صلی اللہ، صلی اللہ عليه. মুহতারাম হাজিরিনে কেরাম, সামিইনে এজাম, আল্লাহ পাকে আমরারে খালিস নিয়তে কাম করবার তৌফিক দেউক, সবে কউক্কা আমিন। সামনে রমজান শরীফ, এর আগের দুইটা মাসও আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খাতিরে আল্লায় বরকত দান করছইন। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। আল্লাহর মেহেরবানি, এই রমজান শরীফর লগে কোরআনে পাকর খুশুসি তাল্লুক। شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان। এই রমজান শরীফো আমরা খেদমত করতে আমরা হযরত সাহেব কিবলার ইতিহাস দেখিয়ার কিভাবে মেহনত করছইন। আমরার একটা সবচেয়ে বড় সমস্যা অইলো যে গলা বাজানি, বুঝছইন নি, আস্তা কোনো টাইম টেবুলও ঠিক নাই। রোজার শরীফ আল্লায় কিতা লাগি দিছইন? আমরা পরেজগার অইবার লাগি নায়নি? كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। এই তাকওয়া এখতিয়ার করতে অইলে তো ইবাদত বন্দেগি করতে অইবো। আর ইখানো অন্তত পক্ষে কয়েকশো নাজিম সাব আছইন, আছইন নি না? হাজারো কারি সাব অকল আছইন। আমরা খেয়াল রাখা উচিত যে রমজান শরীফো টাইমে বেটাইমে উদাউদি মাইক বাজানি ঠিক নায়। ক্লাসর টাইম মাইক বাজানি শুরু করিছে, তো মানষে মনো করলা যে যেতা করলো, ওই গড়া তুলি দিলো আনিয়া দারুল খেতর উপরে, কইলো, "ইতা ফুলতলিআলায় কইছে।" কথাটা বুঝছইন নি? ইতা প্রধান কারি সাব, প্রধান কারি সাব অইও হাছা, কিন্তু প্রধান মুতাকাব্বির অইও না। বুলে, "এ তো প্রধান মুতাকাব্বির কে?" বুঝছইন নি কথা? যদি বুঝবা বেশি কুমড়া ভিতরে আইছে, আমি কেনে কইলাম জানইন নি? কারণ বাক্কা কয়দিন যে কারিআলা পড়াই, বাক্কা বহুত দিন ধরি বড় সাবে কইছিলা, আমি নমাজ শরীফ পড়তে পারবায় নি পড়াইতে সোনার জমাতো। 1975 ইংরেজি বলে 48 বছর অইয়া আছে। বুঝলে নি? এলে দাবি আছে, এখন কারি সাব অকলর উপরে। কারিআলার স্তর বাড়াইতো গেছে, পড়া তো হুনলে কইও কাটিয়া দে চাইর আউয়ালো ভর্তি করিয়া। তার পড়া ঠিক নায়, আইজকাইল আছে, ক্যাসেট করি নিয়াও তো পড়া ঠিক করা যায় না নি? ইতা করিও না, দান্দা বান্দা করিয়া খালি বড়তে ইনো বড় কারি সাব যাইন, বিস্কুটি সাব রহমতুল্লাহ আলাইহির বাড়িত দিছইন এক বেটারে প্রধান কারি বানাইয়া। এ বিস্কুটি সাব বওয়াত অনো, হে দোয়া করতে আর একটা দিন কইলো না, বিস্কুটি সাবরে কয় না, তাইন তো আল্লাহর ওলি, তাইন কিছু মাতিতরা না, কিন্তু সারা মানষে কইলা রে, এগু কান থাকি আইলো রে, বিস্কুটি সাবরে দোয়া করার লাগি কয় না। দোয়া, ই আল্লাহ রে, কুমড়া লাতে কিতা আসার আইলি। কুমড়া। এর লাগি আপনে চিন্তা করইন যেন, আপনে আটিতরা মলম দুই তিনজন করে, আর কিছু বাতা, কিছু ফুলা মারিচ্ছে, কইন যেন কাইল থাকি এইগু বান্ধিলাও। কেনে বুলে মানুষ, খেদমতর দ্বারা মানুষরে আল্লায় উপরেদি তুলইন। খেদমত, এর লাগি আপনে বড় আলিম সাব, আপনে যুদি গাঁওয়ালি একজন বুড়া মুরব্বি মানুষর জুতা আগুয়ে দেইন, তেমন কুনু অসুবিধা নাই। কেনে বুলে একজন মানুষে আরেকজন মানুষরে কত কারণে সম্মান করতো পারে। দুনিয়ার মাঝে শ্রেষ্ঠ দুই ইমাম, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, সুফিয়ান সৌরি রহমতুল্লাহ আলাইহি। সুফিয়ান সৌরির ভাই মারা গেলা, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি সমবেদনা জ্ঞাপন করবার লাগি গেলা। সুফিয়ান সৌরি তারে দেখিয়া খাড়া অইগেলা। সুফিয়ান সৌরির ছাত্র অকলর মনে মনে ধারণা যে আবু হানিফা সাব থাকি তান তানর ইমাম সাব বড়। তারা কইলা যে, "আমরা দেখলাম আপনে একটা কাম করলা যে এর লাগি আপনে খাড়া অইলা কেনে?" আর সুফিয়ান সৌরি কইলা, "আমি চাইরটা কারণ তুমারে কই, এইন ইলমে আমার থাকি বড়। যুদি ইলমর লাগি না খাড়া অই, এইন ফেকা বেশি জানইন এর লাগি খাড়া অইছি, ফেকা বেশি জানইন এর লাগি খাড়া অই না, যুদি তে খাড়া অইছি, এইন পরেজগার, পরেজগার বেশি না অইলে যুদি খাড়া অই না, যুদি তে খাড়া অইছি, এইন আমার থাকি বয়সে বড়।" মুরব্বি বেটা আপনার থাকি বয়সে বড় না নি? বাপরে কিতা করে? বাপরেও সম্মান করে না, ওই তোর বাপ তোর বয়সে বড় নায় নি? বড়। مات أخو سفيان الثوري فاجتمع الناس لعزائه فجاء أبو حنيفة فقام إليه سفيان فلما تفرق الناس قالوا أصحاب سفيان: رأيناك فعلت شيئا عجيبا. قال: هذا رجل لعلم لي به مكان، فإن لم أقم لعلمه قمت لفقهه، فإن لم أقم لفقهه قمت لورعه، فإن لم أقم لورعه قمت لسنه. এর লাগি আবু হানিফা রহমতুল্লাহ আলাইহির ফজিলতর কিতাব অকল পড়ইন জানি, কারণ আল্লাহর এমন এক বন্দা, ফকিহ হিসাবে উম্মতর মাঝে সবচেয়ে বড় ফকিহ ইমাম আবু হানিফা সাব। আমি এদিকে যাইরাম না, রমজান শরীফর লাগি আমি কইরাম, দাবি আছে যে রমজান শরীফো আপনারা মানুষরে তকলিফ দেইন না জানি, বেটিন্তর নমাজো অসুবিধা করে, পড়াইতা ইউনিভার্সিটিতে তো পড়াইতরা, যে কত হাজার হাজার ছাত্র, ছাত্র না, সাউন্ড বক্স লাগাও। কেনে মানে মানষে যে মানষরে তকলিফ দেয়, সব সময় খেয়াল রাখইন জানি, আপনার প্রতিবেশীরেও তকলিফ দিতা না, আপনার লাগা ঘরর মানুষ আপনার কুনু আচরণে যুদি ই মানুষ নারাজ অয়, তে রসুলে পাক কিতা কইছইন? والله لا يؤمن، والله لا يؤمن، والله لا يؤمن من لا يأمن جاره بوائقه। যার প্রতিবেশী তার শরারতি থাকি বাঁচতে পারলো না, ই মানুষ মুমিন নায়, মুমিন নায়, মুমিন নায়, কাফির নায়, মুমিনে কামিল নায়। আর খারিজি অইলে ফতোয়া কিতা দিবো? কইবো, মুমিন নায় কইছইন তে তো আর হাদিসও পাইলিছি, তে আর কাফির। অত জলদি কাফির ফতোয়া দেওয়া যায় না, কথাটা বুঝছইন নি? এর লাগি তো আমরা কইলাম রে বাবা অকল, তুমরা এতে হরিয়া বড়গি হবায় দি। ওই যে একটা খালি হুদাহুদি কাফির কাফির কইলা নি। কইতে কইতে তার বাপে দেলা ইয়া ফুয়ায় কাফির ফতোয়া। দাও কার, আমি কইলাম, "ফাইতো খানো কাফির।" তুকে এক মুসলমান পাইছে তার বাপরে উদিয়া দে। আমি মাতি না ইতা, কিন্তু ইতার কত হলল ইমানি। বিয়ালে কাফির, বিয়ালে মুসলমান। আছে নি কোন হাদিস শরীফো? আছে। ও ফেসবুকো এখান দেখলো, একটু বা দেখিয়াও দিল এক নাচ। কি? আমি জিদ করি কইরাম না। আখতাও জান্ডা লইয়া বারইলায় বলে, আমি জৌনপুরি সিলসিলা কায়েম করছি। তুমি কায়েম করবায় কিলা? ই সিলসিলার জান্ডা কত বছর? 125 বছর আগে হযরত মাদারপুরি রহমতুল্লাহ আলাইহি আতো লইছইন, কউক্কা সুবহানাল্লাহ। হাজিরিনে কেরাম, সামিইনে এজাম, এর লাগি যে আমরার এই বুজুর্গ অকলে আমরার দিলর মাঝে, দিলর মাঝে আমরার যে ইমান কলবো মানুষর ঢুকে, যে কুনু জিনিস, জানা জিনিস যুদি দিল পর্যন্ত গিয়া পৌঁছে, গাউসে পাক মঈনুদ্দিন জিলানী রহমতুল্লাহ আলাইহি তার সাহেবজাদা বউত বড় দরজার ওলি কইলা, "বাবা, তুমার পড়া শেষ অইগেছে, তুমি কিছু বয়ান করো।" তান বেটায় ওয়াজ করলা, কিন্তু গাউসে পাক মঈনুদ্দিন জিলানী রহমতুল্লাহ আলাইহি তশরিফ আনছইন, আনার বাদেও তান বেটায় তো বাদ দিলাইছইন। জি, বাদ দিলাইছইন যুদি, তে বাদ দিয়া বইয়া ছোট এক ঘটনা কইলা যে আমি একটু দুধ রাখছলাম খাইবার লাগি, আর বিলাইয়ে খাইলিছে। ইখান ধরো ব্যাখ্যা কিতাবো লেখছইন না, সম্ভবত ওটাও অইবো যে বড়পীর সাবে বুঝাইতা চাইছইন যে কিসমতো নাই। কিন্তু মানুষ তো কান্দা শুরু করছইন, কানতে কানতে বেহুশ অওয়া শুরু অইগেছে। তান বেটায় বাদে কইলা বলে, "আব্বা, আমি অত ওয়াজ করলাম, অত দলিল দিলাম, মানুষর ভিতরে ই আগুন জ্বললো না, আপনে কুটি কুটি কিচ্ছা কইতে মানুষর ভিতরে আগুন জ্বলি গেছে।" বলে, "বাবা, তুমার ইলিম আবো তুমার কলবো গিয়া হামাইছে না।" কউক্কা সুবহান। এর লাগি সুফিয়ায়ে কেরামর মহব্বত, সুফিয়ায়ে কেরামর সহবত, সহবত দুই জাত। একটা যুদি সরাসরি পাইয়া এক সহবত, আর আরেকটা অইলো না পাইয়াও মহব্বতর মাধ্যমে সহবত। কউক্কা সুবহানাল্লাহ। মহব্বতর মাধ্যমে যে সহবত, এটাও কার্যকারী, কারণ মহব্বতে রুহানি ফয়েজ টানিয়া আনতে পারে। فإن بركة الصالحين جارية بعد مماتهم كما كانت في حياتهم। ইবনুল হাজ মালিকি রহমতুল্লাহ আলাইহি মদখল কিতাবো লেখছইন যে সালেহিনর রুহানি ফয়েজ মৃত্যুর পরেও জারি থাকে। দোকানদারি করিও না, ফয়েজর দোকান দেওয়াত লাগিও না বলে, ওটা জারি থাকে। আর একজনে আনিয়া অইলো শাহজালাল একজন বার করিলে ইয়ার বাদে এসে তো বেচিবো। ফয়েজ বিকেলা একদিন বেচা তাইলে শেষ অইযিবো। ইটা অইন্য ব্যাপার, তুমার দিলো আইয়া কুনু জিনিস হামাইতে অইলে অলা পাক সাফ দিল লাগবো। বুঝলি? ইল্লা মান আতাল্লাহা বিকলবিন সালিম। বেমারি দিল, আমি আর লম্বা করিয়ার না, বউত লম্বা করিলিছি। আমি আপনারারে লইয়া একটা দোয়া করমু। আর বউত কথা বলো আর যে ই মাঠো হজরত বদরপুরি রহমতুল্লাহ আলাইহির খোলাফা অকল সহ বউত আউলিয়া ওলি অকল আইছইন ই মাঠো। ই মাঠো আইছইন, আজকে আমরা আইছি, তারার কলঙ্কি আওলাদ অকল আমরা আইয়া হাজির অইছি। আমরাও আখতা যাইমু গিয়া। আমরা দোয়া করি অকলে মিলিয়া, আমরা যত মিল আছি, আল্লায় আমরারে ইমানর উপরে সাবিত কদম রাখতো। আর দুনিয়ার ই হায়াতর দৌর খতম অইগেলে আল্লায় আমরার লাগি নেক ইয়াদগার বাকি রাখতো সকলতা।